안녕하세요. 호와 함께 호심입니다. 오늘은 제가 충북 제천의 베론의 아침 캠핑장이라는 곳에 한번 와봤는데요. 사실 오늘 제가 깜빡하고 마이크를 안 가지고 와가지고 어떻게 소리가 좀 잘 들어갈지 모르겠네요. 그래도 주변에 이렇게 새소리도 잘 들리고 너무나도 좀 좋은 느낌인데 이런 소리들이 좀 잘 들어갔으면 좋겠고 잡음이 좀 많이 안 섞였으면 좋겠네요. 어쨌든 제가 챙겨야 될 거 못 챙겨서 참 죄송스럽게 생각하고요. 죄송합니다. 어쨌든 간에 이곳에 와가지고 지금 이렇게 새소리 듣고 하고 있으니까 너무나도 좋은데요. 오늘도 한번 재밌게 즐겁게 한번 캠핑 즐겨보도록 하겠습니다. 그럼 오늘도 저와 함께 그리고 호와 함께 캠핑 즐기러 가보시죠. 호이호이호.
또 양배추 크다. 양이 너무 많은데? 맛있다. 좋다. 아유.
일로 와. 이리야. 다시 들어가자. 가자. 야? 안 올 거야? 이리야. 안 올 거야? 왜 안 와? 같이 놀지. 차가울걸? 네, 그럼 오늘의 캠핑 마무리해보려고 합니다. 이곳 캠핑장 같은 경우에는 다른 분이 운영하시던 걸 지금의 캠장님이 인수를 받으신 건데요. 지금 캠장님이 캠핑장도 많이 좀 다니시고 하셨다 보니까 이 캠핑장 시설에 대한 유지 보수 뭐 혹은 개선에 대한 의지가 되게 좀 강하시더라고요. 그래가지고 이곳 캠핑장에 대한 리뷰는 다음에 이곳 캠핑장이 조금 더 개선이 된 뒤에 한번 다시 와가지고 리뷰를 한번 드려보고자 합니다. 뭐 이런저런 부분들 개선하시려는 의지가 좀 되게 강하시니까 훨씬 더 좋은 캠핑장이 되지 않을까 싶습니다. 다음에 다시 왔을 땐 지금 오늘 왔던 것보다 훨씬 더 좋은 기분으로 있다가 갈 수 있지 않을까 싶습니다. 이렇게 오늘도 호와 함께 되게 즐거운 하루를 보냈는데요. 지금 날이 진짜 많이 더워요. 지금 막 20도가 넘는 그런 날씨다 보니까 호도 되게 많이 더워하고 있는데 저도 후드티를 지금 이렇게 입고 있어도 되나 싶은데 얇은 옷을 가지고 오질 못해가지고 어제는 되게 좀 쌀쌀했는데 어쨌든 간에 하루하루 기온이 달라지는 봄 캠핑인 만큼 여러분들은 꼭 옷 다양하게 들고 오셔가지고 저처럼 이렇게 더워하는 일 없으셨으면 좋겠습니다. 그럼 오늘도 정말로 제 영상 봐주신 모든 분들께 너무나도 감사드린다는 말씀 드리면서 이만 캠핑 마무리해보도록 할게요. 그럼 저는 조금 더 행복한 다음 영상에서 찾아뵙기를 약속드리면서 그때까지 모두 건강하시고 행복하세요. 지금까지 호와 함께 호심이었습니다. 호이! 호야 이제 가야 돼. 응? 이제 가야 돼. 모른 척 하지 말고.
이제 가야 돼. 이것도 뭐야 이번엔. 이번에는 왜 미로 꽂고 있어 이거를. 야. 가자.